っていった。アーメン。 아까 마리아처럼 되라고 그랬는데 잘 되시기 바랍니다. マリアのようになりましょうと言いましたが、そのようになってください。 하나님은 여러분은 살면서 하나님께 영광 돌리는 삶을 사셔야 돼요. 皆さんは生きていきながら神に栄光を捧げられる暮らしを暮らしていかなければいけ 우리 ません。 문답에 제일 먼저 물어보는 게 교리 문답에 사람이 제일 되는 목적이 뭐냐 물어볼 때 하나님을 영화롭게 하는 거라 그랬어요. 小教理問答の第一問が、神が人間が生きていく存在の理由が神の栄光を表すためだと書いてあります。 여러분 사람이 여러분을 보든지 교회에서 여러분 누구든지 참 예수 믿는 사람 저런 거구나 하나님의 영광을 나타내는 게 우리의 원래 순례자의 삶을 살다가 가는 거예요. 人やまた生徒たちが皆さんを見るときに、本当に神を信じている人なんだな。そのように神の栄光を表すものが本当に巡礼者の暮らしを生きているものです。 불신자는 자기 인생을 자기가 만듭니다. 不信者は自分の人生を自分で作り上げます。 뭐 경험, 배운 지식도 있고 권력도 있고 돈도 있으니까 자기 인생을 자기가 만들어가는 거예요. 経験もあり、知識や学びやお金もあるので、自分の人生を自分で作り上げます。 그 신자는 그렇지 않습니다. しかし信者はそうではありません。 신자의 인생은 말씀이 우리를 만들어 가시는 거예요. 信者の人生は御言葉が作り上げていきます。 말씀이 여러분의 인생을 영화롭게 하시는 거예요. 御言葉が皆さんの人生に栄光をもたらすわけです。 인생 성공하기를 원하십니까? 人生の成功を願いますか？ 말씀에 있어요. 御言葉にそれはあります。 여러분 인생 실패하기를 원합니까? 皆さんの 말씀에 있어요. 失敗を願うんであれば、それも御言葉にあります。 그러니까 내가 말씀을 받는 내가 어떻게 받느냐가 인생 전부 답니다. なので、御言葉を受ける私がどのようにそれを受けるのかが人生のすべてです。 예수 믿고 안 믿고 간에 인생 살아가면 문제는 큰 문제, 작은 문제 오게 돼 있어요. イエスを信じても信じなくても人生の中大きな問題、小さな問題が来るようになっていま 그러나 す。 키는 뭡니까? しかし鍵は何でしょうか？ 문제가 오게 돼 있는 거 신경 쓸 거 없어요. 問題は来るようになっていますが気にする必要はありません。 내가 신경 쓸 건 뭐냐 이 말이에요. 私が気にするべきものは何でしょうか？ 그때 내가 하나님 말씀 속에 있느냐 말씀 밖에 있느냐가 답니다. 私が神の御言葉の中にいるのか、御言葉の外にいるのかが全てであります。 내가 말씀을 생각하느냐 아니면은 내 생각, 세상 방법들을 선택하느냐가 그 사람 운명은 갈라진다니까. 私が御言葉を考えているのか、それともこの世の方法、私の考えでこれを選択しているのかによって、その人は分かれます。 새해는 좀 멋있게 사시기 바랍니다. 新年はそのようなかっこよく暮らしを生きてください。 멋있단 말은 일단 영적으로 멋있어야 かっ 돼요. こいいというのはまず霊的にそうならなければいけません。 외모로 꾸미고 이런 게 아니라 우리가 영혼이 일단 잘 돼야 돼. 外見を言っているわけではなく、私たちの魂を言っているわけです。 왜 사람들이 교회 다니는 사람들이 문제 왔을 때 말씀을 선택을 못 합니까? なぜ生徒たちが問題の前で御言葉を選択することができないのでしょうか？ 평상시는 선택한다 그래요. 日頃は選択すると言います。 문제가 오면요 말씀 선택 못 합니다. しかし問題が来ると御言葉を選択することができません。 왜요? なぜでしょうか？ 빈 그릇이니까. 空いた器であるからです。 아무것도 담기 있지 않으니까. 何も入っていない器であるからです。 눈이 안 보이니까. 目にまた見えないからです。 덧셈이 아니니까 뺄셈이니까 선택을 못 해요. それは何か自分からマイナスされることだと思っているから選択することができません。 언제든지 떡이냐 말씀이냐 할 때요. 떡을 먼저 손대는 거예요. いつでもパンなのか御言葉なのかという時にパンに手を出してしまいます。 그래서요. 평상시 여러분이 어떤 영적인 상태를 만들어 가느냐가 전부 다예요. だから日頃皆さんのどのような霊的状態を作り上げるのかが全てです。 예배를 계속 보는데 이 예배를 통해서 여러분이 어떻게 만들어져 가느냐 이게 여러분 인생을 좌우하는 거예요. この続く礼拝を通して皆さん自身をどのように作り上げていくのかが皆さんの人生を左右します。 현실도 잘 봐야 되겠죠. もちろん現実も正しく見なければいけ 현실이 ません。 어렵고 현실 잘 봐야 돼요. 現実が苦しいだとか見なければいけません。 무시하진 않습니다. 無視はしません。 그러나 현실보다 더 잘 보여야 하는 게 사실을 잘 봐야 될 거 しかし 아니에요. 現実よりもっと見なければいけないのは事実です。 여러분의 현실이 사실이 아닐 수 있어요. 皆さんの現実が事実じゃないかもしれ 하나님이 ない。 하신 일이라면 어떻게 하겠냐 이 말이에요. それを神がなさっていることであったらどうしますか？ 사실을 잘 봐야죠. 事実をよく見なければいけま 그럼 せん。 사실보다 여러분의 영적인 걸 더 잘 봐야 된다 이 また事 말이에요. 実よりも霊的なものを見なければいけません。 영적인 걸 잘 봤을 때는 여러분이 그 속에 하나님의 계획이 있음을 보는 거라 이 말이에요. 霊的なものが見れるんであれば、その中に神の計画があることも見えてくるはずです。 아니 교회 다니는 사람들이 왜 저렇게 저 양반이 왜 저렇게 갑자기 저렇게 뭐
안 되느냐? 갑자기 안 된 게 아니에요. 教会に通っているのになんでいきなりこううまくいかないんだ。いきなりではありません。 평상시에 안 되다가 이제 드러난 거라 그 日 말이에요. 頃からうまくいってないものが現れただけです。 아니 저 사람이 가난하고 옛날에 형편이 없었는데 저 자녀들과 저 가정들이 어떻게 지금 잘 되느냐? 갑자기 잘 된 게 아니에요. あの人は貧しくて家庭もおかしかったのになぜ子供たちがあのようにうまくいってるのかいきなりではありません。 잘 되는 것이 안 보이는 것처럼 보이지만 어느 날 나타나는 거예요. 目に見えなかったものがある日現れただけです。 우리 미켈란젤로의 최후의 만찬 이러면 그림 잘 보셨죠? メケランジェロが描いた最後の晩餐という絵があります。 뭐 그거 안 본 사람 없을 거예요. 見たことがない人はいないでしょ 최후의 만 예수님 중앙에 있고 좌우에 12제자가 う。 있잖아요. イエス様がいて12人の弟子が食事をしています。 그 미켈란젤로가 이 최후의 만찬 예수님 이 그림을 그리려고 그랬는데 맨 처음에 예수님을 제일 먼저 그렸어요. その絵を描こうとするときに一番最初にイエスを描いたそうです。 자기 생각대로 그린 게 아니라 성경적으로 여러 가지 해가지고 좀 예수님은 좀 너그러우시고 사랑이 있으시고 죄가 없으시고 이런 사람을 찾았단 말이에요. 그러니까 찾은 순서대로 예수님 얼굴을 모델을 쓴 거예요. なので、聖書に基づいて、罪がない方、良き方、優しい方、そういうモデルを探して、その顔を用いて、イエス様の顔だと描いたわけです。 그 그림을 7년 동안 그렸단 말이에요. その絵を7年間にかけて描いたそう 그 です。 예수님 모델을 찾고 나서 그 다음에 이제 제자들의 모델을 쭉 찾아가는 거예요. イエスのモデルをまず見つけてから、弟子たちのモデルを見つけたそうです。 이제 미켈란젤로가 마지막에 뭐가 안 되느냐? そのミケランジェロが最後に何ができなかったのか。 가룟 유다 얼굴이요. イスカリオテユダです。 가룟 顔です 유다 얼굴을 못 발견해. イスカリオテユダの顔を見つけることができませんで 아무리 した。 찾아다니면서 이 지역 저 지역 찾아가면 가룟 유다는 좀 그렇죠. 간사하고 좀 똑똑하기도 하고 또 사기 좀 비슷하기도 하고 막 그런 모습이 있을 거 아니에요. なんかイスカリオテを想像すると思い浮かぶような顔つきがあるはずですが、そのような顔をどうしても見つけられなかったわけ 근데 で 이 す。 사람을 못 찾는 거예요. そういう人を見つけられなか 그 ったん 그림 です。 가룟 유다 자리만 비어 있는 な 거라. のでイスカリオテユダの顔だけが空いていました。 근데 연락이 왔어요. しかしある日連絡が来ました。 가룟 유다 같은 사람이 있다 이 모델이. イスカリオテユダのモデルのような人がいると。 가서 봤어요. なので行って顔を見ました。 그 장소가 로마의 감옥소예요. その場所がローマの牢屋でした。 이제 살인죄를 지어서 사형 집행을 앞두고 있는 살인죄 지은 죄수야. 殺人を犯して死刑を目の前にしている罪人でした。 가서 보니까 가룟 유다처럼 생겼어. 行ってみるとイスカリオテユダのような顔でした。 자기 마음대로 하지 못하니까 로마 이 황제에게 내가 그림을 그릴 테니까 이 사람을 잠깐 빌려달라 허락을 받고 이제 그림을 그린 거예요. なので、ローマの皇帝にこの人をモデルとして絵を描きたいという許可を受けて絵を描き始めたわけです。 7년 만에 이제 그림을 이제 で 완성했어요. 7年でその全体の絵を完成させました。 가룟 유다 자리에 그 사람을 모델을 썼단 イ 말이에요. スカリオテユダの顔にそのモデルを使ったわけです。 근데 이 가룟 유다 모델은 이제 감옥에 가야 된단 말이에요. でそのモデルは牢屋に戻らなければいけません。 이 죄수가 가면서 뭐라 그런 줄 압니까? その罪人が牢屋に戻るときに何と言ったでしょうか。 저를 모르시겠습니까? 그래요. 私を知りませんかと聞いたわけです。 날 한번 다시 보라는 거예요. 私をもう一度よく見てください。 그는 아무리 다시 봐도 나는 당신을 처음 보는 사람이야. いくら見ても私はあなたを初めて見ると言いました。 나는 당신을 본 적이 없다. 이 私 말이에요. はあなたを見たことがない。 미켈란젤로 그 사람 본 적이 없다고 확신해요. ミケランジェロはあなたを見たことがないと確信していま 근데 す。 이 사람이 다시 한 번 더 봐달라는 거예요. でその人がもう一度見てくださいと言いま 그래도 す。 모르겠다는 거예요. しかし分からないと言います。 그러면 이 죄수가 뭐라 그랬죠? でその罪人がこのように言います。 이건 실화예요. これ実話です。 당신이 예수님을 모델로 쓴 그 모델이 바로 나다 이 말이에요. あなたがイエスのモデルとして描いたときに使ったモデルが実は私だ。 인간이 7년 만에 예수 같은 모습이 가룟 유다로 변하는 거예요. 7年前はイエスのような顔つきでしたが、7年でイスカリオテユダのような顔に変わった 그 わけです。 그림에는 많은 걸 우리에게 알려주겠지요. その絵はいろんなことを私たちに教えているでしょ 여러분, 한 사람이 성공하고 망하고는요, 그 사람이 뭘 선택하느냐에 달려 있는 거예요. う。一人が成功し、また一人が滅ぶというのは、その人が何を選択するのかにかかっています。 가룟 유다 성경에 나오는 가룟 유다 보세요. 얼마나
똑똑하잖아요. 聖書に出てくるイスカリオテユダ、賢いはずです。 예수님이 제자 속에 들어와 있잖아요. イエスの弟子の一人でした。 똑똑하니까 돈 주면 회계 맡겼잖아요. 賢いので会計も任しました。 근데 이게 선택을 잘못하는 거예요. しかし間違った選択をするわけです。 자기 중심으로, 自分中心、 세상 중심으로 この世中心として 성공해 보려고 成功してみるために 뭔가 세상 걸 꿈을 가지고 예수님을 따라왔단 말이에요. 何かこの世の夢を持ってイエスについてきただけ 그 です。 예수가 자기가 안 맞는 거예요. だからそのイエスが自分とは合いません。 자기가 생각했던 예수가 아니요. 自分が考えていたイエスじゃなかったのです。 가룟 유다가 원했던 예수는요, 정치적인 왕이요. イスカリオテユダが願っていたイエスは政治的な王でした。 자기를 성공시킬 수 있는 왕. 自分を成功に導くことができる 그는 王。 왕으로 될 줄 알았는데 아니요. しかし王になると思っていたら違いました。 여러분 교회 잘 나오셔야 돼요. 皆さんも正しく教会に来なければいけません。 왜 예수 믿으십니까? なぜ皆さんイエスを信じていますか？ 정치적입니까? 政治的ですか？ 육신적인 겁니까? 肉体的な理由ですか？ 다른 동기가 있어요? 何か他の動機がありますか？ 예수 잘 믿어야 돼요. イエスを正しく信じてください。 그래야 진짜가 나타나는 거예요. そうしてこそ本物が現れてきます。 오늘 여러분에게 마리아 이야기를 오늘도 말씀을 주십니다. 今日皆さんにマリアの話を与えられます。 하나님은요, 언제든지 뭘 하실 때 자기의 뜻을 먼저 말씀하시는 거예요. 神はいつでも何かをなさる前にご自身の御心を先に知らせます。 여러분을 성공시키려고 할 때 하나님 미리 말씀을 주시는 거예요. 皆さんを成功するためにあらかじめ神は御言葉を与えられます。 갑자기 예수 믿고 성공한 법 없어요. いきなりイエスを信じたら救われたと、成功したというものはありません。 갑자기 예수 믿고 망하는 법이 없어요. またいきなりイエスを信じたら滅んだということもありません。 미리 여러분에게 말씀을 주시는 あ 거예요. らかじめ御言葉を与えられます。 성경은 그런 내용이에요. 聖書はそのような内容です。 아브라함에게 미리 너는 복에 거론될 것이다. 미리 말씀하는 거예요. アブラハムにもあなたが幸いだ。本権だと言 성경은요 われま 뭘 した。 행하기 전에 미리 말씀 주신다고. 最初から聖書はあらかじめ全てを与えられます。 그러니까 말씀을 무시하고 말씀을 놓치는 사람은 되는 게 없어. だから御言葉を無視して、また御言葉を逃す人は何も成り立ちません。 요셉에게는 미리 보여줬잖아요. ヨセフにもあらかじめ見せられました。 고생하기 전에 苦労する前にです。 해와 달과 별을 꿈을 통해서도 보여줬잖아요. 太陽、月、星がひれ伏す姿を夢を通して見せら 그 れました。 요셉은 그걸 잡았단 말이에요. ヨセフはそれを握ったわけです。 언약을 잡고 있으니까 무슨 문제가 와도 괜찮은 その 거예요. 契約を握っているから、どのような問題が来ても大丈夫でした。 말씀이 없으면요 형님처럼 먹는 것밖에 몰라. 御言葉がなければ、兄たちのように食べることしか知りません。 교회도 마찬가지입니다. 教会も同じです。 언약 없고 말씀 없으면 그냥 뭐 지 마음대로 살다가 축복받고 뭐 먹는 거 좋아하고 모이는 거 이야기하는 거 좋아하고 그게 교회인 줄 알아. 御言葉、契約がなければ、ただ食べるものが好きで、いいものが好きで、喋ることが好きで、それが教会だと思っています。 하나님은 늘 말씀합니다. 神はいつでも言われま 그 す。 말씀 잘 잡으셔야 돼요. だから御言葉をしっかり握らなければいけません。 말씀이 쌓여야 되는 거예요. 御言葉が積もっていかなければいけません。 아시겠습니까? わかりますか？ 여러분이 예배 보는 건 이 예배의 말씀이 내게 지금 쌓인다고 얘기해요. この礼拝を捧げるというのは、御言葉が私に積もっていくわけです。 아니 집을 지을 때 기초도 없이 그냥 짓습니까? 뭔가 기초를 단단히 해서 집을 지어갈 거 아니에요. 家を建てるときも、基礎を固く立ててから建築をしていきます。 동경이 임마누엘 교회가 일본 복음화하고 세계 복음화 해야 되는데 그냥 하게 합니까? 기초를 단단히 만들어야 돼요. 東京インマヌエル教会が日本福音化、世界福音化をするために、まず基礎を固く作らなければいけません。 그 전에 돈 많은 사람이 오면 이 교회 망하는 거예요. それにもなってないのに、お金持ちがたくさんいたら教会は崩れます。 언약도 없는 사람이 휘둘릴 수 있다 이 말이에요. 契約もない人によって動かされることもあるからです。 돈이 있어도 내 게 아니니까. お金があったとしても私のものではありません。 하나님 것이 하나님이 주신 거니까 神が与えられたものなので、 이런 답을 가진 경제인들이 와야 교회가 서가는 거예요. そのような答えを持った経済人たちがいてこそ、教会も建てられていきます。 여자의 오순이 오실 것이다. 미리 말씀했잖아요. 女の子孫が来られると、あらかじめ言われました。 6월절 희생제사, 피제사 드리라 해방받는다. 미리 말씀하는 거예요. 杉越の血を捧げなさいとあらかじめ言われました。 임마누엘 오실 것이다 이 말이에요. インマヌエルとして来られると。 예수 그리스도가 오실 것이다 이 イエス・ 말이에요. キリストが来られると。 여자의 옷은 예수가 오실 것이다. 女の子孫であるイエスが来られると。 창세기 3장에 이미 마태복음 16장에 있는 예수 그리스도를 창세기 3장에 말씀하는 거예요. マタイ16章に出てくるイエスを創世記3章からあらかじめ言われたわけです。 마태복음의 십자가에 죽을 예수를 출애굽 3장에 희생제사 피 흘려 죽을 그 피를 발라라. 예수님 십자가를 미리 말씀하는 거예요. 十字架で死なれるイエスに対して出エジプト3章であらかじめその十字架の血を塗りなさいと言われるわけです。 이사야 예수님 오전에 700, 800년 전에 그
임마누엘은 예수님께서 오셔 너와 함께 임마누엘 할 거야. 미리 700~800절을 말씀하는 거예요. イエス様が来られる800年前から男の子を産む名をインマヌエルとしなさいとあらかじめ言われたわけです 그리 놓고 때가 참에 그리스도가 오시는 거예요. そしてから時になったので来られたわけです 여러분 신앙생활 이 흐름을 잘 보셔야 돼요. 信仰生活このような流れを正しく見なければいけません 금방금방 좋은 걸 얻으려고 머리에 쓰고 인본주의에 쓰고 막 눈치 보고 그때는 지나갈 수 있어요. 그러나 시간표가 안 와요. すぐさま何か自分にいいものがあれば人目を気にしてそれを得ようとするのはその時はわかりませんが絶対時刻表など来ません 여러분이 언약의 시간표는 여러분 개인에게도 있고 교회도 있거든요. 다 있습니다. 契約の時刻表というのは個人にもあって教会にもあります 자, 내가 중요하니까 私が重要なので 여러분에게 하나님의 시간표가 있어요. その私に神の時刻表があります 그래서 구원시키는 거 な 아닙니까? ので神が救いを与えられました 아니 할 일이 없으면 뭐 구원시켜놓고 그냥 교회 안 나와도 되는데 왜 교회를 불러주셨어요? まあ、救いで終わればいいのになぜ教会にまで召されているのでしょうか 하나님의 언약의 시간표가 여러분에게 있다 이 말이에요. 神の契約の時刻表が皆さんにあるわけです。 그러니까 언약의 시간표를 못 보면 어떻게 됩니까? なので契約成就の時刻表を見れなくなるとどうなりますか 내가 못 본다 이 말이에요. 私が見れなくなると。 그럼 하나님이 여러분에게 원하는 요청하는 것이 있는데 그 요청하는 것을 못 보는 거예요. 私に対する神の要請を見れなくなります。 교회 와서요 하나님 말씀하고 관계없는 사람은 하나님하고 아무런 관계가 없어요. なので、教会に来て神の御言葉と合わない人は、神とは全く関係ない人です。 분명히 하나님께 내게 요청이 있는데 내가 못 볼 경우에는요 여러분 환경 속에서요 답을 얻을 수가 없어요. 私に対する神の要請があるのですが、それを見れないと、環境の中でも答えを得ることができない。 답이 없으니까 자기 마음대로 답을 내는 거예요. 答えがないから自分で答えを下ろすのです。 그 사람은 미래에 일어날 일에 대해서 응답이 な 없어요. のでその人は未来に起こることに対しての答えもあります。 그런데 내가 하나님의 언약의 시간표를 내가 봤을 경우 しかし私が契約成就の時刻表を見れるようになる 그 。 사람은 자신에 대한 하나님의 계획을 알게 되는 自 거예요. 分に対する神の計画を知るようになります。 달란트라는 게 그게 달란트예요. タラントというものもこのようなものです。 세상 달란트가 아니고 영적인 달란트가 있다 이 말이에요. 霊的タラントがあります。 하나님께서 내게 원하는 게 계시구나. 神が私に願われるものがある。 그러니까 내 자신을 뛰어넘어서 헌신하고 봉사할 수 있는 なの 거예요. で、いつでも自分自身を乗り越えて奉仕し、献身ができるように 눈에 안 보이고 하나님의 계획이 하나님 요구하는 게 빈 그릇이고 아무것도 없는 것처럼 보이지만은 내가 언약의 흐름을 내가 봤을 경우에는 그걸 뛰어넘는다 이 말이에요. 目に見えないことですが、神の要請を本当に見ると、私というものを乗り越えられるようになります。 결국은 우리 인생은 전도 선교가 본론 인생임을 알게 되는 거예요. 結局私たちの人生は伝道宣教が本論的な人生であることを分かるようになり 우리는 ます。 할 게 없어요. 私たちはするべきことがあります。 예수 그리스도 믿고 여러분 돈 열심히 벌어가지고 전도 선교 교회 살리는 게 여러분의 인생입니다. レースを信じてお金を稼ぎ、伝道宣教、また教会を建てることが皆さんの人生です。 이 언약의 시간표 없는 사람은 교회 와서 딴짓을 해야 돼. この契約の時刻表が見れない人は教会に来ても違うことをしま 누가 す。 날 알아주지 않나? 誰かが私を知ってくれない。 하나님께 왜 내가 복을 안 주시나? なぜ神が私を祝福されないのか。 하나님의 언약이 없는 사람은 딴 걸 잡아야 되기 때문에 그 사람은 그거 잡고 망하는 거예요. 神の契約を見れない人は他のものを握らなければいけないので、それを握って滅びるわけです。 오늘 하나님께 선택을 받은 마리아. 今日神に選ばれたマリア。 여러분하고 똑같아요. 우리도 하나님 선택받은 사람이에요. 私たちも神に選びを受けた者たちです。 하나님이 천사 가브리엘을 이제 마리아에게 보냅니다. 神が主の御使いをマリアに送ります。 마리아를 보내가지고요. 하나님께서요. 마리아에게 원하는 게 있어요. 神がそのマリアに願われることがあったわけです。 아까 마리아 되자 그러니까 뭐 많던데 마리아가 マリアになりましょうと言ったときに答える女性がたくさんいましたが、 좋아요. 뭐 마리아 다 마리아하면 좋지. 本当にみんなマリアのようになったら嬉しいです。 여러분이 마리아에게 하나님 요구하는 게 있어요. そのマリアに神が要求されていることがあるのです。 천사가 마리아에게 뭐라 그러죠? 天使がマリアに何と言いますか？ 맨 처음에 마리아에게요. 一番最初にマリアに、 은혜 받은 자여, 은혜 받은 자라 그래요. 恵まれた方よと言います。 하나님은 아무나 못 쓰죠. 神は誰でも用いるわけではありま 아니 せん。 사람도 아무나 씁니까? 뭐 믿을 만한 사람을 쓸 거 아니에요. 同じ人であっても信じられるような人を使うでしょう。
하나님의 은혜 받은 자를 찾아가는 거요. 神の恵みを受けたものを見つかりが、 마리아여, 하나님의 은혜 받은 자요. マリア、あなたは神の恵みを受けた方。 마리아는 은혜 받은 자가 마리아요. マリアは神の恵みを受けたものです。 다시 한번 물어봅시다. もう一度聞きます。 마리아가 많이 나오기를 바랍니다. マリアがたくさん出てくることを願います。 은혜 받은 자입니까? 恵まれた方でしょうか。 은혜 받은 자를 찾아가는. 恵まれたものを神は探しています。 갈릴리 나사렛 출신이죠. ガリラやナザレの出身 여러분 です。 갈릴리 지역의 나사렛에서는 이 유대인들이요 아주 별거 없는 그런 지역이에요. ガリラヤのナザレという地域はユダヤ人たちにとっては本当に何でもない癒しいそのような地域です。 나다나엘이 구세주가 갈릴리 나사렛 출신이라 그러니까 뭐라 했어요? 아니 나사렛에서 무슨 선한 것이 날 수 있겠느냐 이 정도 나사렛은 우습게 보았어요. ナダニエルというものがナザレからイエスが生まれたという知らせを聞いて、いや、ナザレでそういうものが生まれるわけがないと言ったくらいです。 마리아가 나사렛 출신 동네 여자예요. そのマリアがナザレの出身です。 배운 게 없다는 말이겠죠. 学びがないということでしょう。 명문 가문이 아니겠다는 말 아니죠. あと有名なそのような家系でもないのでしょ 하나님 방법은 우리의 상상을 초월하는 う。 거예요. 本当に神の方法は私たちの想像を超えます。 저건 아니야. あれは違う。 저건 할 수가 없어. あの人はできない。 어떻게 저런 사람이 할 수 있어? ああいう人にできるわけがない。 어떤 저런 교회가 할 수 あ 있어? あいう教会にできるわけがない。 하나님은 하시는 거. しかし神はそれを用いてなさいます。 우리하고 달라요. だから私たちとは違うのです。 그런 걸 우리는 너무나 많이 보고 있어요. そのようなことを私たちはたくさん見ています。 하나님은 명문이 있고 공부 많이 하고 돈 있는 사람을 쓴 적이 없습니다. 神は名門や学力がある人、お金がある人を用いたことがあります。 잠시는 쓸 수가 있어요. もちろん一瞬用いることはあったでしょう。 나는 사람 성경 토요일 날 이거 보면서요. 참 저분들이 하나님 앞에 많이 계속 써야 되는데 하고 염려 아닌 염려를 했어요. 産業人大会を見ながらも、あの方々が本当に最後まで神に用いられてほしいという、心配ではない心配をしました。 여러분보다 제가 그분들을 잘 아니까. 皆さんより私が彼らをよく知っているからです。 마리아는요. 하나님의 은혜를 입을 외적인 조건은 아무것도 없어요. マリアは神から恵みを受けられるような外見的な条件は一つもありませんでした。 그러니까 여러분이 마리아가 될 수 있는 기회가 있어요. なので皆さんもマリアのようになれる機会があります。 아무것도 없으니까. 何もないからです。 아멘. 일단은 돼. まず、なれるでしょう。 명문 가문도 아니지. 名門の家系でもない。 돈도 없어. お金もない。 뭐 얼굴도 별로야. 顔もお 뭐 かしいで 집안도 す。 별로고. 家もおかしくて。 그런데 하나님이 여러분을 선택한 거예요. しかし神が皆さんを選ばれたわけで 오늘 す。 왜 이런 말씀을 주시는 건가요? なぜこのような言葉を今日与えられるのでしょうか。 하나님의 뜻을 아셔야 돼요. 神の御心を知らなければいけません。 하나님의 마음을 지금 여러분에게 전달하고 있는 거예요. 神の御心をこの時間伝えているわけです。 마리아 이 시대에 마리아가 필요하잖아요. この時代にもマリアのような女性が必要です。 이 시대에 예수님의 운동을 해야 할 마리아 같은 전도자가 필요하지 않습니까? この時代、イエスの運動ができるマリアのような伝道者が必要です。 하나님의 은혜를 먼저 받으세요. 神の恵みを先に受けてください。 하나님의 은혜를 받았고 하나님이 일을 할 수 있는 믿음을 먼저 가진 자가 되어야 돼. 神の恵みを受け、神の働きができる信仰を持ったものにまずならなければいけません。 훌륭한 여자를 요구하는 게 아닙니다. 立派な女性を求めているわけではありませ 하나님은 ん。 훌륭한 남자를 요구하는 게 아니에요. 神は立派な男性を求めているわけではありません。 하나님을 사랑하고 은혜 받는 사람을 원하는 거예요. 神を愛して恵みを受ける人を願われています。 훌륭한 사람은 꽉 찼습니다. 立派な人はたくさんいます。 은혜 받은 사람은 적어요. しかし恵みを受けている人は少ないです。 마리아는요. 평상시에 이거 안 보이거든요. 시골에 있는 처녀가 뭐 평상시에 은혜 받았다 알아주죠 않아. 은혜 받으면서요. 메시아를 기다리는 거예요. 田舎の女性、誰も知ってくれません。しかし彼女は毎日恵みを受けながらそのメシア、キリストを待っていました。 영적인 여자라 이 말이에요. 霊的な女性でありました。 그러니까 여러분이 내 가문이 어떻고 배경이 어떻고 내 과거가 어떻고 그 쓸데없는 소리 하지 마세요. なので皆さんが私の家系がこうだ、家庭がこうだ、背景が過去がこうだ、そのようなくだらない話はやめてください。 인생은 80부터라 그러잖아. 人生は80からだという言葉もあります。 70세 여자들을 힘내세요. 70歳の女性、力を出してください。 기회는 얼마든지 있습니다. 機会はいくらでもあります。 80세에 한번 꽃을 피워봐야지. 80の時に花を咲かしてみてください。
지금까지는 지 마음대로 지 꽃을 피우는데 이제 하나님 꽃 피워봐야지. 今まで自分の花を咲かしてきたのなら、これからは神の花を咲かせてみてください。 하나님의 은혜를 받은 자여 해놓고 하나님께서 뭐냐? 은혜 받은 자에게 요구를 하시는 거예요. 恵みを受けた方と言いながら、そのものに要求をされます。 당연한 겁니다. それが当然です。 은혜 받은 자에게는 하나님의 요구를 받아야 돼요. 恵みを受けた者には神の要求があります。 은혜 없으면 요구할 이유도 없어. 恵みがなければ要求する理由もあります。 여러분에게 하나님의 요구가 왔을 때 여러분이 은혜 받은 자요. 皆さんに神が要求が来たなら、皆さんは恵みを受けたものです。 그게 증거요. それが証拠です。 내가 하나님의 은혜를 받은 사람이냐 안 받은 사람이냐 어떻게 알 수 있어요? 私が神から恵まれたものなのか違うのか、どうやってわかりますか？ 여러분이 하나님의 그 은혜, 하나님의 그 말씀을 여러분이 수용할 때 그 사람은 은혜 받은 자예요. その神の要求を、御言葉を通して受けたときに、そのものが恵みを受けたものになります。 뭐라고 요구합니까 하나님이? どのように要求されますか？ 완전히 마리아 생각하고는 달라요. 完全にマリアの考えとは逆でした。 마리아 돈 좀 줘 하면 갖다 줄 수 있어요. マリアにお金を少し貸してくれと言ったら貸したでしょう。 교회 성청소 좀 해 얼마든지 할 수 있어요. 教会の掃除をしてくれと言ったならいくらでもで 맛있는 き 거 るでしょう。 만들어서 불쌍한 사람 도와줘 얼마든지 할 수 美 있어요. 味しいものを作ってかわいそうな人に分けなさい。いくらでもできるでしょう。 하나님 마리아는 그걸 요구하잖아요. 神はマリアにそのようなことを要求されません。 마리아만 할 수 있는 것. マリアにしかできないことです。 여러분만 할 수 있는 게 있어요. 皆さんにしかできないことがあります。 네가 수태하여 아들을 낳을 것이라 이 거예요. あなたが身ごもって男の子を産みます。 처녀 보고 네가 임신해서 아들을 낳을 것이라 그래요. 処女に向かってあなたが身ごもって男の子を産むというのです。 순종할 수 있어요. 従順できるでしょうか？ 여러분이 하나님께서 강단을 통해서 말씀을 주실 때 여러분이 계산하잖아요. 皆さんは講談を通して神の御言葉を受けるときに計算するでしょう。 할 수 없는 게 없어요. 우리에게는 할 수 다 있어요. 私たちにできないことはありません。すべてができます。 그게 은혜 받은 자의 믿음에 가지고 있는 뭡니까? 어떤 표시예요. それが恵みを受けたものとしての印であります。 우리 하나님께서 우리에게 요구하실 때 내 형편과 모든 걸 다 알고 요구하시는 거예요. 神が私たちに何かを要求されるときは、私たちの状況や私たちの事情をすべて知ってから与えられています。 내가 안 하려고 하니까 안 되는 거지. 私がしないと思っているからできないのであって、 모든 걸 할 수 있어요. すべてのことができます。 왜? 모든 문제 끝났으니까. なぜならすべての問題が終わっている。 모든 걸 우리는 할 수 있는 だ 거예요. からすべてのことができます。 내게 능력 주셔서 못할 게 없어요. 私を強くしてくださる方にあってできないことはありません。 자, 마리아 보세요. 여러분이 마리아면 어떻게 하겠어요? 나에게 아들을 수태해달라고 하는데 어떻게 하겠어요? 皆さんがマリアだったらどうしますか？男の子を産むと言います。 마리아가 뭐 계산 못하겠어요? マリアが計算できなかったでしょうか？ 아니 여자도 처녀가 꿈이 있잖아요. 処女に、この女性にも夢があったはずです。 마리아가 예수님 말씀을 수태하고 하나님 말씀을 받아들인다면은 마리아의 인생은 어떻게 되겠어요? もしこの御言葉通り身ごもうことになれば、その人生はどうなるでしょうか？ 대가 치러야 돼요. その代価を払わなければいけません。 그들의 법으로는요, 돌 던져서 던져 죽여도 법의 위반이 안 돼요. 彼らの国の法では結婚していない女性が身ごもると石を投げて殺されま 돌에 す。 맞을 죽을 생각해야 돼. だから石を投げられ殺される考えをまずしなければいけません。 맞아 죽지 않더라도 평생의 조롱을 받으면서 살아야 돼. 死なないとしても一生侮辱を受けながら生きていきます。 하나님의 말씀을 내가 받았을 때 내게 어떤 것이 올까 마리아가 몰랐겠어요? 神の御言葉を聞いたときに私にどのようなことが来るだろう。マリアが知らなかったでしょうか？ 알았어요. 知っていました。 그래, 은혜 받은 자는 달라요. しかし恵みを受けている者は違います。 은혜 받은 자는 하나님 말씀을 수용하는 거예요. 恵みを受けた者は神の御言葉を受け入れます。 그게 은혜예요. それが恵みです。 은혜라는 말은 함부로 쓰는 게 아니에요. 恵みという単語は簡単に用いる単語ではありません。 구원받은 은혜도 있어요. もちろん救いを受けた恵みもあります。 예수 믿고 구원받는 거 은혜죠. イエスを信じたことも恵みです。 우리의 삶 속에도 하나님의 은혜가 있어야 돼. 私たちの暮らしの中にも神の恵みがなければいけません。 내 계산과 내 생각과 나하고는 안 맞는데 하나님께서 요구할 때는 그걸 받는 게 은혜 받은 자예요. 私の計算、私の考えとは合いませんが、そのような要求があるときに受け入れられるのも恵みです。 말씀에 순종하는 게 은혜 받은. 御言葉に従順できることこそが恵みです。 또 보세요. 이해가 안 돼요. また理解できません。 아니 남자하고 결혼해서 잠을 자야 아들을 뭘 낳지.
그냥 어떻게 낳냐 이 いや、 말이야. 男と結婚して関係を持ってこそ子供が生まれるのになぜ子供が生まれるのか 생각해 보세요. 考えてみてください。 남자 여자 해서 애 생길 거 아니에요. 男と女が関係を持って子供が生まれま 그냥 す。 너가 임신할 거라 이 し 말이야. かしいきなりあなたが身ごもるというのです。 생각에 맞지가 않아요. 考えにも合いません。 과학적으로, 科学的に、 이성적으로, 이성적으로 理性的にも合いません。 맞지가 않습니다. 合わない話です。 그러나 은혜 받은 자는 하나님의 말씀을 믿는 거예요. しかし恵みを受けた者は神の御言葉を信じます。 그게 은혜 받은 자예요. それが恵みを受けた者です。 어쩌면 내 것이 필요 없다 이 ある 말이에요. 意味私のものが必要ない。 하나님이 말씀할 때 내 것이 필요 없다 이 말이에요. 神の御言葉の前で私のものが必要ない。 내 주장, 내 근심, 내 걱정, 내 어떤 수판이 필요 없다 그 말이에요. 私の主張、私の考え、私の計算が必要ないわけです。 주의 계집종연이 말씀대로 이루어지이다. 私は主のはしためです。お言葉通りこの身になりますよ。 자신의 몸을, 자신의 인생을 하나님이 쓰시도록 내드리는 거예요. 自分の体を、自分の人生を神が用いるように差し出します。 교회는 이런 일꾼들이 있어요. 教会にはこのような働き人がいなければいけません。 그래야 세계복음이에요. そうしてこそ世界福音化ができます。 그래야 교회가 일어나가지고 일본 복음할 수 그런 인물들이 그런 믿음이 있는 사람이 있어요. そのような信仰がある人々が集まってこそ日本福音化が成り立つわけです。 하나님이 요구하는 걸요 수용을 못해요. 神が要求されていることを受け入れることができません。 은혜도 뭐 적고 많고 중간 은혜도 뭐 이렇게 깊이가 높이가 있겠지요. もちろん恵みにも大きさや高さや深さもあるでしょ 마리아는 천명받았습니다. う。マリアは天命を受けました。 자기의 미션을 잡았다 그 말이요. 自分のミッションを握ったということです。 미션 하는데 마리아가 어떤 미션을 잡았어요? 하나님께서 자기의 말씀을 통해서 내가 해야 할 미션이 있구나. 그걸 잡았다 그 말이에요. マリアは神の御言葉を通して私がしなければいけないことがあるというミッションを握ったわけです。 말만 하는 게 하나님 나라 속에서 내가 해야 할 미션이 뭐냐? 마리아는 알았어요. 口だけではなく神の国の中で私がしなければいけないミッション、マリアは知りました。 아무도 할 수 없는 거. 誰にもできないこと。 나만 할 수 있는 미션. 私にだけできること。 그걸 딱 잡은 거예요. それをしっかりと握ったわけです。 말씀대로 내게 이루어지이다. この身に御言葉通りになりますよ。 다른 말이 없어요. 他の言葉がありません。 그냥 말씀대로 하나님 말씀대로 이루어지기를 원합니다. 神のお言葉通りこの身になりますよ。 내 폼, 내 모습, 내 어떤 내 행동이 필요 없어요. 私の姿、考え、行動も必要ありません。 주신 것도 하나님이시니까. 与えられたものも神であるから。 주님이 쓰시니까 내어 주는 거예요. 主が用いられるというから差し出すわけです。 우리는 청직이요. 私たちはそのような見張り人 몸도 で 내 す。 것이 없어요. 体も私のものではありません。 모든 게 하나님 주신 거예요. すべてのものが神から与えられたもの。 우리를 새롭게 만들어 주셨으니까. 私たちは新たにされたからです。 그러니까 주님이 원하면 주는 거 그냥 감사하게 드리는 거예요. だから主が使うと言ったら感謝で捧げるわけです。 그게요. 은혜지만 그게 기쁨이에요. それが恵みでもありますが本当に喜びで 야, す。 하나님을 위해서 내가 이렇게 미션을 잡을 수 있다니. 神のためにこのようなミッションを私に与えられた。 그 하나님 은혜거든요. それが本当の恵みです。 은혜가 없는 사람 미션을 행할 수가 없어요. 恵みがない人はミッションを行うこともできません。 그죠? 은혜가 있는 사람이 미션을 행할 수 있는 거요. 恵みがある人にミッションを行うこともできるわけです。 기쁨이죠. それが喜びです。 하나님 앞에 쓰임 받을 수 있다는 거예요. 神に用いられることができるという。 내가 하나님 앞에 헌신할 수 있다는 게 이게 영광이라니까 이게 神の見前で献身できるということが栄光であるわけです。 하나님의 영광이 나타나는 거예요. 이게. 神の栄光が現れます。 저는 여러분이 교회 목사입니다. 私は皆さんの教会の牧師です。 여러분의 목사로서 저는 여러분에게 헌신과 봉사를 구걸하지는 않습니다. 皆さんの教会の牧師として私は皆さんの献身や奉仕をお願いはしません。 나는 여러분에게 구걸하려고는 생각하지 않습니다. 皆さんにそれを願おうとは思いません。 헌신을 구걸하지 않을 겁니다. 献身を願ったり、 그러나 헌신을 강조하고 가르칠 겁니다. しかし献身を強調し皆さんに教えます。 왜? 그게 하나님 뜻이니까. なぜならそれが神の御心であるからです。 그게 우리 인생의 삶이니까. それが私たちの人生の暮らしであるからです。 성경에 말씀한 걸 가르칠 겁니다. 聖書の御言葉通り教えます。 여러분이 인간적인 방법으로 구걸을 하지는 않을 겁니다. 皆さんに人間的な方法を用いてお願いはします。 여러분의 말씀을 듣고 이게 하나님 말씀이라 그러면 여러분이요
따라와야 됩니다. 皆さんが御言葉を聞いて、神の御言葉であると信じるならついてきてください。 그때 여러분의 인생은 변하는 거요. その時皆さんの人生が変わるわけです。 여러분이 서밋이 되려고 그러면 그냥 말로만 되는 게 아니에요. サミットになるためには口だけではできません。 정상으로 올라가는 게 그게 쉬운 일입니까? 頂上に登っていくのは簡単なことではありません。 남이 하지 못하는 거, 他人にできないこと、 남이 할 수 없는 거, 他人ができないこと、 남이 가지 못하는데 他人が行くことができないところ、 그걸 뛰어넘어야 서밋이 되는 そ 거예요. れを乗り越えてこそサミットになれるわけです。 우리는 많이 배웠습니다. 私たちはたくさん学びました。 똑똑합니다. 賢いです。 뭐 모르는 게 없어요. 知らないことはありません。 그러나 그것이 서밋이 아니에요. しかしそれがサミットではありません。 마리아는 하나님의 시대적 요청 속에 들어갔어요. マリアは時代的な神の要請の中に入っていきました。 지금 일본 땅에 하나님께서 일본 땅에 우리를 요청하는 게 있습니다. 그 시대적인 요청에 마리아는 뛰어들어가 こ 버렸어요. の日本という時代、神が要請されているものがありますが、マリアはその要請に入っていったわけです。 나를 쓰시옵소서. 私を用いてください。 가진 거 없고 배운 거 없고 아무것도 없는데 주님이 요구하시는 거 쓰시옵소서. 持ったものも学んだものもないものですが、要求されるのであれば私を用いてください。 자기 이해가 안 돼요. 私には理解できない。 이성으로 깨달을 수 없어요. 理性でも理解できない。 하나님 말씀이 내가 잘 깨달아지지 않습니다. 神の御言葉が悟れません。 그러나 하나님 말씀이 오니 しかし神の御言葉であるので、 말씀이 이루어지기를 원합니다. そのお言葉通りになることを願います。 그게 은혜 받은 자예요. それが恵みを受けたものです。 은혜는 미리 깨닫는 것도 있지만요. 행하면서 또 깨닫는 거예요. 恵みは悟るということもありますが、行いを通して新しく悟ります。 순종하면서 점점 그리스도를 알게 되는 거예요. 従順することによって、どんどんキリストを分かるようになります。 이야, 순종하면 이런 걸 하나님께서 나에게 이런 걸 주시려고 나에게 원하시구나. あ、このようなものを与えられるために神がこれを願われていたんだ。 순종이 없는 사람은요, 바닥 밑에만 아는 거지 위에 부분은 だから 몰라요. 従順がない人は一番下のものだけを知っているだけであって、上にあるものは知りません。 하나님이 마가복음 3장에 우리를 부르셨다 그랬어요. 神はマルコ3章に見ると私たちを呼ばれたと言います。 어떻게 불렀습니까? どのように呼ばれましたか？ 자기를 원하는 자들을 부르시니 그랬어요. ご自分が望む者たちを呼ばれました。 모집한 게 아니에요. 募集したわけではありません。 하나님은 여러분 부르실 때 모집한 게 아니라 하나님 원해서 부르셨다 이 말이에요. 皆さんを召されるときに募集したのではなく、神が求めている者たちを 아, 한사 서화신 내가 네 원한다. ソワシに関してあなたを求める。 김부영 내가 널 원한다. 金武羊羊あなたを願 다 원하는 거예요 う。 하나님께서. すべて望んでいる者たちを呼んだわけです。 아멘. 맞아요? そうでしょう。 그래 여러분이 앉아 있어야 메시지가 은혜가 돼요. そのように座っていてこそメッセージも恵みになるわけです。 내가 나왔겠지? 私が力で来 그 た。 사람은 은혜 없어요. そういう人に恵みなどありません。 오늘도 하나님이 나를 불러주셔서 내가 여기 와 있습니다. 今日も神が私を召してくださったのでこの場に来ている。 오늘도 나에게 今日 말씀하시옵소서. も私に語ってください。 그래야 듣는 거요. そうしてこそ聞けるわけです。 그런 사람이요 성장하는 거요. そのような人が成長するわけです。 구원은 여러분의 선택은 하나님 필연적이에요. 皆さんの救い、神の選択は必然的で 지금 す。 이 시대 일본 땅에 필요하니까 この時代、この日本に必要 지금 だから 교회에 です。 필요하니까 教会に必要だからです。 여러분을 부르신 거예요. だから皆さんを召されたわけです。 그래서 구원받은 자는요 겸손하면서 담대해야 돼요. なので、救いを受けた者は謙遜でありながらも大胆さが必要です。 마리아 담대하죠? マリアも大胆です。 주의 계집종이오니 主のはしためです。 얼마나 겸손합니까? どれほど謙遜ですか？ 주님의 여정이오니 主のしもべです。 나를 쓰시옵소서. 私を使ってください。 이 담대해야 돼요. このような大胆さです。 여러분 교회 일할 때 일본 땅에 뭐 여러분 뭐 우리가 하나님 일을 할 때 복음을 할 때요 담대해야 돼요. この教会で、またこの日本福音化の中で、神の働きをするときに大胆でなければいけません。 보통 사람 수준으로 가지고는 일본 복음을 할 수가 없어요. 普通の人の水準では日本の福音化などできません。 담대해야 돼요. 大胆であってください。 나를 쓰시라 이 말이에요. 私を用いてください。 내 미래는 인생을 어떻게 되는지 괜찮습니다. 주님 쓰시옵소서. 私の未来人生どうなっても大丈夫です。主が用いてください。 이 담대해야 そのような 돼요. 大胆さが必要です。 그래야 복음 운동에 꽃이 피는 거예요. そうしてこそ福音運動に花が咲くわけです。 저희 교회가 처음에 한 30년 전에 이 다락방 운동 할 때요. 사실 지금 보면 좀 담대했다고 볼 수 있어요. 30年前、このタラッパ運動を始めるとき、今振り返ってみると、そのような大胆さがあったというように思います。 많은 목사님이 오셨잖아요. 多くの牧師たちが来ました。 말씀 듣고
御言葉も聞き、 배워서 교회 가서 써먹고 それを学んでまた自分の教会で説教します。 좋아요. いいことです。 근데 문제가 와버려. しかし問題が来てしまいました。 문제가 오니까 다 설글설글 뒤로 빠져. 問題が来た途端、多くの牧師が去っていきます。 담대함이 있어야 돼요. 大胆さがなければいけません。 여러분 오늘 메시지를 많이 생각하면서 내 걸 딱 잡아버려야 돼요. 今日のメッセージたくさん考えながら自分のものとしなければいけません。 다가오는 새해는 좀 내 인생이요 좀 바뀌어야 돼요. また迎える新年には私の人生を変えなければいけません。 똑같으면 곤란하죠. 예수는 똑같아야 되는데 여러분의 삶과 믿음은 달라져야 돼. イエスは同じであってもいいのですが、皆さんの暮らしと信仰は変わらなければいけません。 내 헌신은 달라져야 되는 거예요. 私の 이제 献身は変わらなければいけません。 하나님께 영광 돌릴 사람이니까. 神に栄光を捧げるものであ 하나님의 るため、 선택해서 불러준 사람이니까. 神が選択されたものであるためです。 하나님 우리를 부르시면 자기와 함께 있게 하기 위해서 그랬어요. また神が私たちを召された理由が、ご自分のそばに置くためだと言われます。 여러분 하나님 함께 하자 이 말이에요. 神が皆さんをそばに置きたいと言います。 하나님은 큰 일을 원하는 게 아니에요. 神は大きな働きを要求されているわけではありません。 중요한 일을 원하는 거예요. 重要な働きを願われ 그죠? ています。 큰 일도 있지만 중요한 게 있다 이 말이에요. 大きなこともあるでしょうが、重要なことがあります。 함께 복음運動하자 이 말이에요. 共に福音運動をしようということです。 하나님이 우리를 왜 불렀겠어요? 뭐 고수도 하려고 불렀겠어요? 神が私たちを呼んだのが花札を一緒にするためでしょうか。 나이롱뽕 하자고 불렀겠어요? 何か遊ぶためでしょうか。 아니잖아요. 違うはずです。 복음 운동하자고 불렀다 이 말이에요. 福音運動をするために召されたわけです。 14, 15. 또 보내사 전도도 하며 귀신을 내어 쫓는 권능을 주시겠다고 그랬어요. また使わして宣教させ、悪霊を追い出す権威を持たせるためだと言われます。 모든 사람이 귀신에게 잡혀 있습니다. すべての人が悪霊にとらわれています。 귀신에게 다 잡혀 있어요. すべてが悪霊にとらわれています。 일본은 다 귀신에게 잡혀 있어요. 日本はすべてがそうです。 자기들이 몰라. 自分たちも知りません。 귀신이 잡히는 귀신에게 빕니다. とらわれているので悪霊に拝みます。 12월 때는 얼마나 또 귀신 집에 갈까? また12月末になるとどれほど向かうでしょうか。 돈 주고 또 사가지고 와야 돼. またお金を払って何かを買ってきて、 대나무 잘라놓고 그것도 사가지고 와야 돼. また竹も切って自分の家に 소나무도 사와야 돼. 松の木も買ってきて、 떡모추 같은 것도 사와야 돼. 餅も買ってきて、 돈 주고 다 귀신이 원하는 거 다 사고 자기 집에 갖다 놓으니까 집안이 망하지. お金を払って悪霊が望んでいるものを自分の家に買ってくるので家庭が滅びます。 모든 문화가 귀신 문화예요. すべての文化が悪霊の文化です。 세상이 この世がそうです。 모든 국가가 썩고 있어요. すべての国々が騙されています。 귀신이 없다 그래. 悪霊はないと言います。 사단이 없다 그래. サタンもないと言います。 사단은요 너무 좋아하는 거예요. サタンは嬉しくてしょうがありません。 일본에 다 귀신 뭐 신경을 쓰는데 이 동경 인마누엘 교회는 신경을 많이 했어. 日本中悪霊に気を使わないのに東京インマヌエル教会は気にしている。 여러분 교회만 늘 사단 이야기 들어. 皆さんが教会に来るといつもサタンの話を、 늘 귀신 이야기 들어. いつも悪霊の話をする。 이 사단이 기분 나빠 죽어. だからサタンは本当に気分が悪いです。 귀신이 이거요 미칠 지경이야. もう悪霊が狂いそうです。 스트레스 꽉 스트레스 많이 받았을까 귀신들. 悪霊もたくさんのストレスを受けてるでしょ 교회라고 교회가 아니에요. う。教会だからといって教会ではありません。 사단과 귀신이요 두려워하고 아주 불편한 교회가 있어요. サタンと悪霊が恐れるそのような教会があります。 예수 그리스도. イエス・キリスト。 더나 오직 예수. もっと進んでただイエス。 오직 복음 전도. ただ福音、ただ伝道。 그 교회에 모인 교회. 그게 이제 마가다락방 교회예요. そのような人々が集まった教会がマルコの屋上の間の教会です。 이 교회를 사단이 제일 무서워하는 거예요. そのような教会をサタンが最も恐れます。 여러분 이 교회는요 사단이 볼 때 일본에서 제일 무서워하는 교회가 돼야 돼. 私たちの教会、サタンの目で一番恐ろしい教会にならなければいけません。 긴 말씀을 안 드리겠어요. 長い話はしません。 하나님이 좀 금년에 이제 11월 달 다 갔잖아요. もう今年も12月が過ぎようとしています。 이제 새해도 다가옵니다. また新年を迎え入れます。 좀 새해는 좀 여러분 결심하시고 좀 여러분 자신을 볼 때도 좀 답답하지 않아요? 新年は皆さんが少し決心をしてください。皆さんの目で自分自身を見てももどかしいでしょう。 죄송합니다. 申し訳ないです。 여러분 자신을 볼 때 좀 신경질 나지 않아요? 皆さんが皆さん自身を見ても苛立つではないでしょうか。 안 그래요? そうではないでしょうか。 여러분 자신을 볼 때 좀 인상 쓰고 징그럽게 그렇게 생각 안 돼요? 皆さん自身を見ながらも皆さんの生活が気持ち悪いとは思いませんか。 내년에는 좀
좀 멋있게 좀 마리아가 많이 나올 것 같아. 来年は本当に何かこうかっこいいマリアがたくさん出てくるように思います。 지가 생각하는 마리아는 진짜 마리아가 나와야 돼. 自分が考えているマリアじゃなくて本当のマリアです。 그래서 교회를요 살리세요. 教会を生かしてください。 주의 계집종이니 주님 마음대로 쓰세요. 主のはしためです。主の思う存分使ってください。 주의 여정이 자기 정책 알아, 자기 정체성 알아요. 계집종 전번에 성경에는 계집종이 지금 여종이 내가 주님의 여종 아닙니까? 종 아닙니까? 쓰세요. 自分の招待性を知っています。私は主のしもべです。はしためです。思う存分使ってくださいと。 교회가 여러분 지금 교회가 여러분 말을 안 했어야지 교회가 굉장히 어려운 환경 가운데 있어요. 教会が口には言っていませんが苦しい状況です。 일본 땅에 복음 운동하기 위해서는 교회가 누군가 앞장을 서야 돼요. 日本で福音運動をするためには何らかの教会が先頭に立たなければいけません。 우리 수준을 하면 이만큼 교회당 이만큼 하면 돼요. 私たちの水準だけを考えるなら今の半分だけで十分で 완전 す。 이거 큰 이거 사이즈를 빌려서 하고 있어요. なぜこんな大きいサイズを用いる必要があるのか。 모든 행사가 여기에 중심으로 다 하잖아요. すべての行事がここで行われています。 수련회는 여기서 다 베이스 캠프 다 치잖아요. 修練会もすべてここで行われています。 모일 장소가 없잖아요. 集まる場所がないからです。 얼마나 창피스러워요. どれほど今日本で恥ずかしいでしょうか。 재직 수련하면 동경에 어디 모이는 장소가 없다 이 말이에요. 役員セミナーをしようとしても東京に集まれることができる場所がない 우리 わけです。 수준으로 맞추면 안 돼요. だから私たちの水準で合わせてはいけません。 여러분도 여러분의 수준으로 맞추면 안 돼요. 皆さんも皆さんの水準で考えてはいけません。 그 사람은 클 수가 없어요. そういう人は大きくなれません。 하나님은요 세계를 준 거요. 神は世界を任されました。 우리 교회도 세계 수준을 맞추도록 나가야 되는 なので 거예요. 私たちの教会も世界の水準に合うように進まなければいけません。 임마누엘 교회가 한국에 좀 크게 지는데 세계 수준을 맞추려고 지금요 얼마나 계획을 하고 있어요. 今、プサンのインマヌエル教会も建築を準備していますが、世界的な水準に合わせようと今努力しています。 때리는 저거 믿음이 저거 지금 우리 수준에 맞춰서 살지 뭐 이거 반 정도 있으면 딱 맞겠다 이런 생각이 많이 들어요. ある時は私も、いやもう、この半分くらいのサイズで私たちの水準に合う何かをしようという心もたく 이 さんあります。 목사가 말이 나이 3, 40년 지금 목회하고 있는데도 참 말 못할 사역들이 많단 말이에요. 30年、40年牧会をしていながらも本当に口に表すことができないような考えもたくさんあります。 내 행편 수준으로 맞추면 나도 좋지요. 들어오는 게 많으니까. 例えば私たちに合う水準に合わせれば私にも収入が入ってくるので私も安らかになります。 하나님 뜻일 거가요. しかし本当にそれが神の御心だろう。 여러 가지 생각해 봐요. だからいろんなことを考えてみなければいけま 여러분 せん。 내년에는 여러분 좀 오픈해 버려요. だから来年は皆さんもオープンしてください。 참 이게 쭈그리 있고 잡으려고 그러지 뭐 하지 말고 좀 펴세요. 좀 이렇게. 何か小さくなっていることなく皆さんを広げてください。 교회는요 아무에게도 아무 교회 도움 달라고 할 요청할 필요가 없어요. 教会は他のところに助けを求める必要がありません。 이 교회는 여러분 손으로 교회가 되게 돼 있어요. この教会は皆さんによって成り立つようになっています。 나를 쓰시옵소서 하는 사람이 적어서 그렇지 나를 쓰시옵소서 여러분 손을 펼 때는요 교회는 모자람이 없어요. 私を用いてくださいという人が少ないだけであって、そのように告白する者たちが出てくれば、教会は足りないということはあります。 마리아가 오픈을 했어요. マリアがそのようにオープンしました。 놀라운 일 보세요. 예수님 탄생하시죠. 그 몸에서. マリアを通してイエス様が生まれます。 예수 그리스도에서 세계복음이 이루어져 나가죠. イエス・キリストを通して福音運動が始まります。 마리아는 죽을 때까지 평생 존경받는 여자, 세상에서 가장 귀한 여자가 존경받는 여자는 마리아예요. マリアはこの世で最も尊敬されている女性がマリアです。 하나님이 탁 별처럼 올려버려요. 神が星のように輝かせます。 스타들이 나와야 돼. そのようなスターたちが現れてこなければいけません。 정말 하나님 은혜를 많이 받아서 여러분을 통해서 하나님의 영광이 나타나기를 주의 이름으로 축복합니다. 神の恵みをたくさん受け、皆さんを通し神の栄光が現れることを主の皆で祝福いたします。 기도하겠습니다. お祈りします。 하나님 말씀이 성취되기 원합니다. 神様の御言葉が成就されることを願います。 우리는 가진 것이 없는 걸 주님이 더 잘 알고 계십니다. 私たちは持っているものがないということを主がよりご存知です。 그래서 우리는 하나님의 일을 할 수가 있습니다. だからこそ私たちはまた神の働きができます。 없기 때문에 모자라기 때문에 가진 것이 없기 때문에 우리는 할 수가 있습니다. ないから、足りないから、
だからこそ神の働きができます。 주여 나를 쓰시옵소서. 私を用いてくださ 내 い。 모든 걸 주님이 사용하시옵소서. 私のすべてを主が用いてくだ 우리 さい。 하나님께 영광 돌릴 수 있는 우리 교인 한 사람 한 사람 되게 믿음과 은혜를 주옵소서. 神に栄光を捧げることができる一人一人となれるように、恵みと力をお与えください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.